أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޔާސީން. މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ. ޙިކްމަތްތެރި ޤުރުއާން ގަންދެއްވާ ވަޙީ ކުރައްވަމެ. ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ ރަސޫލުންގެ ތެރެއިންކަން ކަށަވަރޭ. ސީދާވެގެންވާ މަގެއްގެ މަތީގައި. އެ ފޮތަކީ ޢަޒީޒުވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ ބާވާލެއްވި ފޮތެއް. އެއުރެންގެ ކާބަފައިންނަށް އިންޒާރު ކުރައްވާފާ ނުވާ ބަޔަކަށް ކަލޭގެފާނު އިންޒާރު ކުރެއްވުމަށްޓަކައި، ފަހެ އެއުރެންނީ ޣާފިލުވެގެންވާ ބައެކޭ. ހަމަކަށަވަރުން އެއުރެންކުރެ ގިނަ މީހުންގެ މައްޗަށް ކޯފާގެ ބަސްފުޅު ޙައްޤުވެއްޖެކަން ކަށަވަރޭ. ފަހެ އެއުރެން އީމާނެއް ނުވާނެތެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކަނދުރާތަކުގައި ކަސްތަޅުތަކެއް ލެއްވީމެ. ފަހެ އެ ކަސްތަޅުތައް ދަތްދޮޅިތަކާ ހަމަޔަށް ހުންނަ ހުއްޓެ. ފަހެ އޭގެ ސަބަބުން އެއުރެން ވަނީ ބޯތައް އުފުލިގެންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކުރިމަތިން ހުރަހަކާއި، އެއުރެންގެ ފުރަގަހުން ހުރަހެއް ލެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ލޯތަކުގައި ފަރުދާއެއް ލެއްވީމެ. ދެން އެއުރެންނަކަށް ނުފެންނާނެތެ. އަދި ކަލޭގެފާނު އެއުރެންނަށް އިންޒާރު ކުރެއްވިޔަސް، ނުވަތަ އެއުރެންނަށް ކަލޭގެފާނު އިންޒާރު ނުކުރެއްވިޔަސް، އެއުރެންނަށް ހަމަހަމަވެގެންވޭ. އެއުރެން އީމާނެއް ނުވާނެތެ. ކަލޭގެފާނު އިންޒާރު ކުރައްވާކަން ކަށަވަރީ، ޤުރުއާނަށް ތަބަޢަވެ، ޣައިބުގައި ރަޙްމާންވަންތަ ރަސްކަލާނގެއަށް ބިރުވެތިވާ މީހާއަށޭ. ފަހެ އެމީހާޔަށް ފާފަ ފުއްސެވުމާއި، ދީލަތި ދަރުމައެއް ހުރިކަމުގެ އުފާވެރި ޚަބަރު ކަލޭގެފާނު ދެއްވާށޭ. ހަމަކަށަވަރުން މަރުވެފައިވާ މީހުން އަލުން ދިރުއްވަނީ ތިމަން ރަސްކަލާނގެ. އަދި އެއުރެން އިސްކޮށްފައިވާ ޢަމަލުތަކާއި، އެއުރެންގެ ފަހަށް ދޫކޮށްފައި ދިޔަ އަސަރުތައް ތިމަން ރަސްކަލާނގެ ލިޔުއްވަމެ. އަދި ކޮންމެ ކަމެއްމެ ބަޔާންވެގެންވާ ފޮތެއްގައި ތިމަން ރަސްކަލާނގެ ހިމެނުއްވީމެ. ރަށެއްގެ އަހުލުވެރިންގެ ވާހަކަ މިސާލެއްގެ ގޮތުގައި ކަލޭގެފާނު އެއުރެންނަށް ކިޔާ ދެއްވާށި. އެއީ އެއުރެންގެ ގާތަށް ރަސޫލުން ވަޑައިގެން ހިނދުގައި. ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ގާތަށް ދެ ރަސޫލުން ފޮނުއްވި ހިނދެ. ފަހެ އެއުރެން އެ ދެ ބޭކަލުން ދޮގު ކުޅަވޫއެ. ދެން ތިންވަނަ ބޭކަލަކު ފޮނުއްވުމުން އެ ދެ ބޭކަލުންނަށް ގަދަކަން ދެއްވީމެ. ފަހެ އެ ބޭކަލުން ވިދާޅުވޫއެ، ހަމަކަށަވަރުން ތިމަންމެންނީ ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވާފައިވާ ރަސޫލުންނޭ. އެއުރެން ބުނޫއެ، ތިމަންމެން ފަދަ އާދަމްގެ ދަރިންކަމުގައި މެނުވީ ތިޔަބޭކަލުން ނުވަމުއެ. އަދި ރަޙްމާންވަންތަ ރަސްކަލާނގެ އެއްވެސް އެއްޗެއް ބާވައެއް ނުލައްވައެ. ދޮގު ހަދާ ބަޔަކު ކަމުގައި މެނުވީ ތިޔަބޭކަލުން ނުވަމުއެ. އެބޭކަލުން ވިދާޅުވޫއެ، ހަމަކަށަވަރުން ތިމަންމެންނީ ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވާފައިވާ ރަސޫލުންކަން ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި ބަޔާންވެގެންވާ އިއްވުން މެނުވީ ތިމަންމެންގެ މައްޗަކަށް ނުވޭ. އެއުރެން ބުނޫއެ، ހަމަކަށަވަރުން ތިޔަބޭކަލުންގެ ސަބަބުން ތިމަންމެންނަށް ސުންޕާކަން ލިބިއްޖެ. ތިޔަބޭކަލުން ތިޔަކަން ހުއްޓަވާ ނުލެއްވިނަމަ، ތިމަންމެން ތިޔަބޭކަލުން ރަޖަމް ކުރާ ހުށީމުއެ. ހަމަކަށަވަރުން ތިމަންމެންގެ ކިބައިން ތިޔަބޭކަލުންނަށް ވޭން ދެނިވި ޢުޤޫބާތް ލިބިދާ ހުށިކަން ކަށަވަރޭ. އެބޭކަލުން ވިދާޅުވޫއެ، ތިޔަބައިމީހުންގެ ސުންޕާކަން ވަނީ ތިޔަބައިމީހުންނާ އެކުގައޭ. ތިޔަބައިމީހުންނަށް ޙައްޤުގޮތް ހަނދާން ކޮށްދެވުނަސް، އެއީ ސުންޕާކަމެއް ކަމުގައި ބަލަނީ ހެއްޔޭ؟ އަދި ކިއެއްތަ، ތިޔަބައިމީހުންނީ ކާފިރު ކަމުގައި ޙައްދު ފަހަނައަޅާފައިވާ ބައެކޭ. އެރަށުގެ އެންމެ ދުރު ފަރާތުން މީހަކު ދުވަމުން އައިސް ބުންޏެ، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުން އެ ރަސޫލުންނަށް ތަބަޢަވާށި. ތިޔަބައިމީހުންގެ ކިބައިން އެއްވެސް އުޖޫރަޔަކަށް ނޭދޭ ބަޔަކަށް ތިޔަބައިމީހުން ތަބަޢަވާށި. އަދި އެއުރެންނީ ތެދުމަގު ލިބިގެންވާ ބަޔެކޭ. އަދި އިސްވެދިޔަ މިސާލަކާ ނުލާ، ތިމަން އުފެއްދެވި ކަލާނގެއަށް ތިމަން އަޅުކަން ނުކުރަންވީ ކީއްވެގެން ހެއްޔޭ؟ އަދި ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހުންތަކެއް ތިމަން ހިފަންވީ ހެއްޔޭ؟ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ތިމަންނާޔަށް ގެއްލުމަކަށް އިރާދަ ކުރައްވާނަމަ، އެތަކެތީގެ ޝަފާޢަތްތެރިކަމުން ތިމަންނާޔަށް އެއްވެސް ކަމެއް ފުއްދައެއް ނުދެވޭނެތެ. އަދި އެތަކެއްޗަށް ތިމަން ސަލާމަތެއްވެސް ނުމެ ކުރެވޭނޭމެއޭ. އެހެން ވެއްޖެނަމަ، ހަމަ ކަށަވަރުން ތިމަން ވާހުށީ ފާޅުވެގެންވާ މަގު ފުރެދުމެއްގާކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ތިމަން ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އީމާން ވެއްޖައީމޭ. ފަހެ ތިޔަބައިމީހުން ތިމަންގެ ބަސް އަހާށޭ. ހަމަ ކަށަވަރުން ތިމަން ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އީމާން ވެއްޖައީމޭ. ފަހެ ތިޔަބައިމީހުން ތިމަންގެ ބަސް އަހާށޭ. އަންގަވާނެތެ، ތިބާ ސުވަރުގެޔަށް ވަންނާށި. އޭނާ ބުނާނެތެ، ތިމަންގެ ވެރި ރަސްކަލާނގެ ތިމަންނާޔަށް ފާފަ ފުއްސަވާ، މާތް ކުރައްވާފާވާ މީހުންގެ ތެރެއިން އެކަލާނގެ ތިމަން ލެއްވި ގޮތް ތިމަންގެ ޤައުމުގެ މީހުން ދަންނާނެނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އޭނާޔަށްފަހު ތިމަން ރަސްކަލާނގެ އޭނާގެ ޤައުމުގެ މީހުންގެ މައްޗަށް އުޑުން މަލާއިކަތުންގެ ލަޝްކަރެއް ބާވައެއް ނުލައްވަމޭ. އަދި ތިމަން ރަސްކަލާނގެ އެފަދަ ލަޝްކަރެއް ބާވާލައްވާކަށް އިރާދައެއް ނުކުރައްވަމޭ. އެއުރެންގެ ޢުޤޫބާތަކީ ބިރުވެރި އެންމެ އަޑެއްކަމުގާ މެނުވީ ނުވޭ. ފަހެ އެހާރު މަރުވެ ހިމޭން ވެފާވާ ބަޔަކު ކަމުގާ އެއުރެން ވޫއެ. އަޅުތަކުންގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި، އެބޭކަލަކަށް އެއުރެން ފުރައްސާރަ ކުރާ ގޮތުގާ މެނުވީ، އެއުރެންގެ ގާތަށް އެއްވެސް ރަސޫލަކު ވަޑައެއް ނުގަންނަވައޭ. އެއުރެންގެ ކުރިން ތިމަން ރަސްކަލާނގެ ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިކަން އެއުރެންނަށް ނޭނގޭ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން އެއުރެން އެބަހީ ހަލާކު ކުރެއްވި އުއްމަތްތަކުގެ މީހުން އެއުރެންގެ ގާތަށް އެނބުރިއެއް ނާންނާނެތެ. އަދި އެ އެންމެންނީ ޤިޔާމަތް ދުވަހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ޙާޟިރު ކުރައްވާނެ ބަޔަކު ކަމުގާ ނޫނީ ނުވޭ. އަދި މަރުވެފާވާ ބިމަކީ އެއުރެންނަށްޓަކާ އަލުން ދިރުމަކަށް ފޮނުއްވާނޭ ކަމުގެ ހެއްކެކޭ. ތިމަން ރަސްކަލާނގެ އެ ބިންގަނޑު ދިރުއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެ ބިމުން އޮއްޓަރު ނެރުއްވީމެ. ފަހެ އެއުރެން ކައިއުޅެނީ އެއިންނޭ. އަދި ކަދުރު ރުއްތަކާއި މޭބިސް ކަދުރުގެ ބަގީޗާތައް ތިމަން ރަސްކަލާނގެ އެ ބިމުގާ ލެއްވީމެ. އަދި ފެން އާރުތައް އެ ބިމުގާ ހިންގެވީމެ. އެއީ އެތާނގެ މޭވާއިންނާއި، އެއުރެންގެ އަތްތަކުން މަސައްކަތްކޮށްގެން ހޯދި ތަކެތިން އެއުރެން ކައިއުޅުމަށްޓަކައި. ފަހެ އެއުރެން ޝުކުރު ނުކުރަނީ ހެއްޔޭ؟ ބިމުން ފަޅާގެން ހެދޭ ތަކެތީގެ ތެރެއިންނާއި، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކުންނާއި، އެއުރެން ނުދަންނަ ތަކެތިން ޖޯޑު ޖޯޑަށް ހުރިހާ ތަކެތި ހެއްދެވި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަ ކަމާއި. ރޭގަނޑަކީ އެއުރެންނަށް ހުރި ހެއްކެކޭ. ތިމަން ރަސްކަލާނގެ ރޭގަނޑުގެ ތެރެއިން ދުވާލު ވަކިކުރައްވަމެ. ފަހެ އެހާރުން އެއުރެން އަނދިރީގެ ތެރޭގާވޭ. އަދި އިރު އެޔަށް ކަނޑައެޅި ޤަރާރުވަނިވި ތަނަކަށް ދާންދެން ހިނގަ ހިނގާ ހުރެތެ. އެއީ ޢަޒީޒުވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ މިންވަރު ކުރައްވާފާވާ ގޮތޭ. އަދި ހަނދަށް ތިމަން ރަސްކަލާނގެ މަންޒިލްތަކެއް މިންވަރު ކުރެއްވީމެ. ދުވަސްވެ ހިކި ގުދުވެފާވާ އިހާ ގޮނޑިއެއް ފަދައިން އެނބުރި އަތުވެއްޖައުމަށް ދާންދެނެ. އެބަހީ ހުޅެވި ހަނދަކަށް ބަދަލުވެއްޖައުމަށް ދާންދެނެ. ހަނދު އަތުލާގަތުމަކީ އިރަށް އެކަށީގެންވާ ކަމެއް ނޫނެ. އަދި ދުވާލަށްވުރެ ރޭގަނޑު ކުރިއަރާ ދާ ކަމަކަށްވެސް ނުމެވޭމެ. އަދި އެއިން ކޮންމެ އެއްޗެއްމެ ފަލަކެއްގާ ހިނގަހިނގާ ހުރޭ. އެއުރެންނަށް ހެއްކެއްވޭ، އެއީ ހަމަކަށަވަރުން ބަރާވެގެންވާ ނަވުގާ ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ދަރިފަސްކޮޅު އުފުއްލަވާ ދެއްވި ކަމެއް. އަދި އެފަދަ ތަކެތިން އެއުރެން އަރާގެން ދުއްވާނެ ތަކެތި އެއުރެންނަށްޓަކާ ތިމަން ރަސްކަލާނގެ ހައްދަވާ ދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާނަމަ، އެއުރެން ޣަރަޤު ކުރައްވާފާ ހުށީމެ. ފަހެ އެހިނދު އެއުރެންނަށް އެހީވާނެ ފަރާތެއް ނުވޭ. އަދި ސަލާމަތް ކުރައްވާނޭ ބަޔަކު ކަމުގާ އެއުރެން ނުމެވޭމެ. ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އައި ރަޙްމަތެއްގެ ގޮތުގައްޔާއި، ކަނޑައަޅުއްވާފާވާ މުއްދަތަކާ ޖެހެންދެން ދެއްވާ ދުނިޔޭގެ ވަގުތީ އުފަލެއްގެ ގޮތުގާ މެނުވީއޭ. އަދި ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކާ، ތިޔަބައިމީހުންގެ ކުރިމަތީގާވާ ތަނާއި، ތިޔަބައިމީހުންގެ ފަހަތުގާވާ ތަނަށް ބިރުވެތިވެ ރައްކާތެރިވާށޭ އެއުރެންނަށް އަންގަވައިފިނަމަ، އެއުރެން ފުރަގަސްދީ އެނބުރިދޭ. އަދި އެ އާޔަތްތަކަށް އެއުރެން ފުރަގަސްދޭ ކަމުގާވި އާޔަތެއް މެނުވީ، އެއުރެންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކުގެ ތެރެއިން އެއްވެސް އާޔަތެއް އެއުރެންގެ ގާތަކަށް ނާދޭ. އަދި ތިޔަބައިމީހުންނަށް ﷲ ދެއްވާފާވާ ތަކެތިން ހޭދަކޮށް އުޅޭށޭ އެއުރެންނަށް އަންގަވައިފިނަމަ، ކާފިރުވި މީހުން އީމާންވި މީހުންނަށް ބުނެތެ. ﷲ އިރާދަ ކުރައްވާނަމަ، އެމީހަކަށް ކާން ދެއްވާނެ މީހަކަށް ތިމަންމެން ކާން ދޭންވީ ހެއްޔޭ؟ ފާޅުވެގެންވާ މަގު ފުރެދުމެއްގާ މެނުވީ ތިޔަބައިމީހުން ނުވަމުވެ. އެއުރެން ބުނެތެ، ތިޔަބައިމީހުންނީ ތެދު ބުނާ ބަޔަކު ކަމުގާ ވާނަމަ، ތިޔަ ބުނާ ޢަޛާބުގެ ވަޢުދު އަންނާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ބިރުވެރި އެންމެ އަޑަކަށް މެނުވީ އެއުރެން އިންތިޒާރެއް ނުކުރެތެ. އެއުރެން އެކަކު އަނެކަކާ ދެކޮޅުވެރި ވޭވެ ތިއްބާ، އެ އަޑު އައިސް އެއުރެން ގެންދާނެތެ. ފަހެ އެހިނދު އެއްވެސް ވަޞިއްޔަތެއް ކުރާކަށް އެއުރެންނަކަށް ކުޅަދާނައެއް ނުވާނެތެ. އަދި އެއުރެންގެ އަހުލުވެރިންގެ ގާތަކަށް އެއުރެން އެނބުރި ނުމެ އަންނާނޭމެ. އަދި ތާޅަފިލި ފުމެ ލެއްވޭ ހުއްޓެ. ފަހެ އެހާރުން އެއުރެން ކަށްވަޅުތަކުން ނުކުމެގެން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އަވަސް އަވަހަށް ދާނެތެ. އެއުރެން ބުނާނެތެ، އޭ ތިމަންމެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ތިމަންމެން ނިދަން ތިބި ތަނުން އަލުން ދިރުމަކަށް ފޮނުއްވީ ކާކު ހެއްޔޭ؟ މިއީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ވަޢުދު ކުރެއްވި ކަންތަކެއް. އަދި ރަސޫލުން ވިދާޅުވި ތެދު ބަސްފުޅެއް. ބިރުވެރި އެންމެ އަޑެއްކަމުގާ މެނުވީ އެކަންތައް ނުވޭ. ފަހެ އެހާރުން އެއުރެން އެންމެން ވާހުށީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ޙާޟިރު ކުރައްވާފައޭ. ފަހެ މިއަދު އެއްވެސް ނަފްސަކަށް އެއްވެސް ކަމަކުން ބޭއިންސާފެއް ނުކުރައްވާނެތެ. އަދި ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލަށް މެނުވީ ތިޔަބައިމީހުންނަށް ޖަޒާއެއް ނުދެއްވާނެތެ. ހަމަކަށަވަރުން ސުވަރުގޭގެ އަހުލުވެރިން މިއަދު ވަނީ އުފާ ފާގަތިކަންމަތީ މަޝްޣޫލު ވެގެންނޭ. އެއުރެންނާއި އެއުރެންގެ އަނބިން ވަނީ ހިޔަލުގާ ދާންތަކުގެ މަތީ ލެނގިލައިގެންނޭ. އެއުރެންނަށް އެތާނގާ މޭވާތައް ވޭ. އަދި އެއުރެން އެދޭ ހުރިހާ ކަމެއް އެއުރެންނަށް އެތާނގާ ވޭ. ރަޙީމްވަންތަ ކަލެއްގެ ޙަޟްރަތުން އިއްވަވާ ސަލާމްގެ ބަސްފުޅެއް. އޭ ކުށްވެރިންނޭވެ! މިއަދު ތިޔަބައިމީހުން މުއުމިނުންނާ ވަކިވާށޭ. އޭ އާދަމްގެ ދަރިންނޭވެ! ތިޔަބައިމީހުން ޝައިޠާނާއަށް އަޅުކަން ނުކުރުމަށް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ލައްވާ ޢަހުދެއް ނުކުރައްވަވަން ހެއްޔޭ؟ ހަމަކަށަވަރުން އެކަލޭގެއީ ތިޔަބައިމީހުންނަށް ހުރި ފާޅުވެގެންވާ ޢަދާވާތްތެރިއެކޭ. އަދި ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރާށި. މިއީ ސީދާވެގެންވާ ތެދުމަގެއް. އަދި ހަމަކަށަވަރުން އެ ޝައިޠާނާ ތިޔަބައިމީހުންގެ ތެރެއިން ގިނަ ބަޔަކު މަގުފުރައްދާފި. ފަހެ ވިސްނާ ބަޔަކު ކަމުގާ ތިޔަބައިމީހުން ނުވަމު ހެއްޔޭ؟ މިއީ ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާފާވާ ނަރަކައެއް. ތިޔަބައިމީހުން ކާފިރުވެ އުޅުނު ކަމުގެ ސަބަބުން މިއަދު ތިޔަބައިމީހުން އެ ނަރަކަޔަށް ވަންނާށި. މިއަދު ތިމަން ރަސްކަލާނގެ އެއުރެންގެ އަނގަތަކުގަ ސިއްކަ ޖައްސަވާ ބަންދު ކުރައްވާ ހުށީމެ. އަދި އެއުރެންގެ އަތްތައް ތިމަން ރަސްކަލާނގެއަށް ބަސް ދަންނަވާނެތެ. އަދި އެއުރެން ހޯދާ އުޅުނު ޢަމަލުތަކާ މެދު އެއުރެންގެ ފައިތައް ހެކިދޭނެތެ. އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާނަމަ، އެއުރެންގެ ލޯތައް ކަނު ކުރައްވާފީމުހެ. ފަހެ އެއުރެން މަގުން ދިޔުމަށް އަވަސްވެގަންނާނެތެ. ފަހެ އެހިނދު އެއުރެންނަށް ފެންނާނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ އަދި ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާނަމަ، އެއުރެން ތިބިތާ ތިއްބާ އެއުރެންގެ ސިފަ ބަދަލު ކުރައްވާފީމުހެ. ފަހެ އެހިނދު ކުރިޔަށް ދިޔުމަކަށްވެސް އަދި ފަހަށް އެނބުރި އައުމަކަށްވެސް އެއުރެންނަކަށް ކުޅަދާނަ ވެގެންނެއް ނުވޭ. ތިމަން ރަސްކަލާނގެ އެމީހެއްގެ ޢުމުރު ދިގު ކުރައްވާ މީހާގެ ކަންތައް ހެއްދެވި ހެއްދެވުމުގާ އެކޮޅުކޮޅުން ޖައްސަވާ ހުށީމެ. އެބަހީ، އާރެއް ބާރެއް ނެތް ގޮތުގާ ފެށިގެން އައިސް، ޒުވާން ކަމުގެ ދައުރު ނިމި، އެންމެ ފަހުން އާރެއް ބާރެއް ނެތް މީހަކު ކަމުގާ ލައްވާ ހުށީމެ. ފަހެ އެއުރެން ނުވިސްނަނީ ހެއްޔޭ؟ އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ޅެން އުގަންނަވައެއް ނުދެއްވަމެ. އަދި އެކަލޭގެފާނު އެކަމަކަށް އެކަށީގެނެއްވެސް ނުވޭ. އެއީ ހަނދާން ކޮށްދެނިވި ފޮތެއްކަމުގައްޔާއި، ބަޔާން ވެގެންވާ ޤުރުއާން ކަމުގާ މެނުވީ ނުވޭ. އެއީ ދިރިހުރި ކަމުގާވާ މީހަކަށް އިންޒާރު ކުރެއްވުމަށްޓަކައި. އަދި ކާފިރުންގެ މައްޗަށް ޢަޒާބުގެ ބަސްފުޅު ޙައްޤުވުމަށްޓަކައި. ތިމަން ރަސްކަލާނގެ ޔަދު ޤުދުރަތްފުޅުން ހެއްދެވި ތަކެތީގެ ތެރެއިން ނަޢަމް ސޫފި އެއުރެންނަށްޓަކާ ހައްދަވާފާވާތީ އެއުރެންނަކަށް ނުފެނޭ ހެއްޔޭ؟ ފަހެ އެއުރެންނީ އެތަކެތީގެ މިލްކުވެރިންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެތަކެތި އެއުރެންނަށް ކިޔަމަން ކޮށްދެއްވީމެ. ފަހެ އޭގެ ތެރެއިން އެއުރެންގެ ސަވާރީތައް ވޭ. އަދި އެއުރެން އެތަކެތިން ކައި އުޅެތެ. އަދި މަންފާތަކާއި ބުއިންތައް އެތަކެތީގާ އެއުރެންނަށްޓަކާ ވޭ. ފަހެ އެއުރެން ޝުކުރު ނުކުރަނީ ހެއްޔޭ؟ އަދި އެއުރެންނަށް ނަޞްރު ލިބޭތޯ ﷲ ފިޔަވާ އެހެން އިލާހުންތަކެއް ހިފޫއޭ. އެތަކެއްޗަކަށް އެއުރެންނަށް ނަޞްރު ދިނުމަކަށް ކުޅަދާނަ ވެގެންނެއް ނުވެތެ. އެތަކެއްޗަށް ޚިދުމަތް ކުރުމުގަ ޙާޟިރު ކުރައްވާފާވާ ލަޝްކަރެއް ކަމުގާ އެއުރެންވާ ޙާލުގައި. ފަހެ، އެއުރެން ދައްކާ ވާހަކަ ކަލޭގެފާނު ހިތާމަވެރި ކުރުވިޔަ ނުދެއްވާށި. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެން ސިއްރުކުރާ ކަންތަކާއި ފާޅުކުރާ ކަންތައް ދެނެވޮޑިގެންވަމެ. ހަމަ ކަށަވަރުން މަނި ތިއްކަކުން ތިމަން ރަސްކަލާނގެ އިންސާނާ ހެއްދެވިކަން އެ އިންސާނާޔަށް ނޭނގެނީ ހެއްޔޭ؟ ފަހެ އެހާރުން އޭނާ ވަނީ ފާޅުވެ ބަޔާންވެގެންވާ ދެކޮޅުވެރިޔަކު ކަމުގައި. އަދި އެ އިންސާނާ ތިމަން ރަސްކަލާނގެއަށް މިސާލެއް ޖެއްސެ. އަދި އޭނާ ހެއްދެވި ގޮތް އޭނާ ހަނދުމަ ނައްތާލީއޭ. އޭނާ ބުންޏެ، ކަށިތައް ފީވެ ހަލާކުވެފާ ވަނިކޮށް އެތަކެތި ދިރުއްވާނީ ކާކު ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، އެ ކަށިތައް އަލުން ދިރުއްވާނީ ފުރަތަމަ ފަހަރު އެ ކަށިތައް އުފެއްދެވި ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ހުރިހާ މަޚްލޫގުންގެ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ ފެހިކުލައިގެ ގަހުން ތިޔަބައިމީހުންނަށްޓަކާ އަލިފާން ލެއްވި ރަސްކަލާނގެ. ފަހެ އެހާރުން ތިޔަބައިމީހުން އެ ގަސްގަހުން އަލިފާން ރޯކޮށް އުޅެމުއެ. އެއުރެން ފަދަ ބަޔަކު ހެއްދެވުމަށް އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ ކުޅަދުންވަންތަވެ ވޮޑިގެން ނުވޭ ހެއްޔޭ؟ ނޫނެކޭ، އެކަލާނގެއީ އެންމެހާ ތަކެތި ހައްދަވާ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ ކަމަކަށް އިރާދަ ކުރައްވައިފި ނަމަ، އެކަލާނގެ އަމުރުފުޅު ވާކަން ކަށަވަރީ އެކަމަކަށް ވާށޭ ވަޙީ ކުރެއްވުމޭ. ދެން އެކަމެއް ވެދެތެ. ފަހެ، އެކަލާނގެ ޔަދު ޤުދުރަތްފުޅުގަ އެންމެހާ ކަންތަކުގެ އެންމެ މަތީ ވެރިކަންވާ ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަ ކަމާއެ. އަދި ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ.